హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రాయల్ విహారీ. సో అందరు ఎలా ఉన్నారు, బాగున్నారా? సో ఈరోజు వచ్చేసి మనము కడప రైల్వే స్టేషన్లో అయితే ఉన్నాను. సో ఇక్కడి నుంచి హైదరాబాద్కి అయితే వెళ్తున్నాను. హైదరాబాద్కి మార్నింగ్ టైము ట్రైన్స్ చాలా తక్కువ మా కడప నుంచి. సో నైట్ టైం అయితే ప్రతిరోజు ఉంటుంది, కానీ డే టైంలో వచ్చేసి చాలా తక్కువ. సో ఈరోజు వచ్చేసి మంగళవారము, ప్రతి మంగళవారము కడప టు హైదరాబాద్కి ఒకటి ఎక్స్ప్రెస్ అయితే ఒక ట్రైన్ అయితే ఉంది, స్పెషల్ ట్రైన్, వీక్లీ ట్రైను. దీని నేమ్ వచ్చేసి సాయినగర్ షిరిడి ఎక్స్ప్రెస్. సో ఇప్పుడు ప్రజెంట్ వచ్చేసి రాజంపేట దగ్గరలో ఉంది. ఇంకా మనకు కడపకు వచ్చేసరికి 10:30 అవుతుంది. సో దాని ఫుల్ డీటెయిల్స్ మీకు స్క్రీన్ షాట్లో నేను ప్రొవైడ్ చేశాను. అలాగే ఇంకా ఏ మార్నింగ్ టైంలలో ఏ ట్రైన్ ఉంది, ఏ రోజు ఉంది అనేది కూడా నేను క్లియర్గా మీకు మెన్షన్ చేస్తాను. సో ఎక్కడే కానీ స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. సో జర్నీ మొత్తాన్ని మీకు ఎక్స్ప్లోర్ చేసి చూపిస్తాను. కడప టు కాచిగూడ ట్రైన్స్ లిస్ట్ ఇది. సో వేర్ ఇస్ మై ట్రైన్ యాప్ అయితే నేను యూజ్ చేస్తాను. సో దీంట్లో అయితే డీటెయిల్గా మనకు టైమింగ్తో సహా, ప్లాట్ఫామ్లతో సహా క్లారిటీగా మొత్తం ఎక్కడెక్కడ ఏ స్టేషన్కి ఉంటుంది అనేది డీటెయిల్గా తెలుస్తుంది. సో నేను టికెట్ బుక్ చేసుకునేది వచ్చేసి నాకు 478 రూపీస్ పడింది. ఈ స్టేషన్లో మొత్తం 3 ప్లాట్ఫామ్లు అయితే ఉన్నాయి. సో ఒకటి ఇప్పుడు ట్రైన్ ఆగి ఉన్నది అది అటుపక్క నుంచి. సో ఇది వచ్చేసి సెకండ్ ప్లాట్ఫాము. ఇప్పుడు ఇటు పక్క నేను ఇక్కడ ఉండేది ఇది థర్డ్ ప్లాట్ఫాము. సో మొత్తం కడప రైల్వే స్టేషన్లో 3 ప్లాట్ఫామ్లు అయితే ఉన్నాయి. ఇప్పుడు మన ట్రైన్ వచ్చేసి 3 ప్లాట్ఫామ్ పైన వస్తుంది. సో నేను దాదాపుగా చాలాసార్లు వెళ్ళాను హైదరాబాద్కి. సో మ్యాక్సిమం హైదరాబాద్ ట్రైన్ అంతా నాకు 3 ప్లాట్ఫామ్ పైన ఎక్కాను. సో ట్రైన్ అయితే ఇంకా రాలేదు. వర్షం అయితే దుమ్ముగా పడుతుంది. అబ్బా, వర్షంలో జర్నీ వేరే లెవెల్ కదా. ఇవన్నీ మొత్తం వర్షం. టెన్ 10:30కి రావాల్సిన ట్రైన్ 10:40కి అయితే వచ్చింది. అదే మన ట్రైన్. ఇంకా లోపలికి వెళ్ళి చూద్దాం. మన కోచ్ S7 ఫుల్ ఉన్నారు. ట్రైన్ అయితే ఫుల్ రష్ ఉంది. సో ఫైనల్గా అయితే సీట్ అయితే దొరికింది మనకు. అంటే దొరికిందంటే మనకు బుకింగే. యాక్చువల్లీ మన సీట్ వచ్చేసి పైన బెర్త్. సో పైన వేరే వాళ్ళు ఉన్నారనేసి కింద బెర్త్, మిడిల్ బెర్త్లో తీసుకున్నాను. సో విండో సీట్ దొరికిందంటే ఇంకా బాగుంది. నేను విండో సీటే ప్రిఫర్ చేసుకున్నాను, బట్ అది రాలేదు ఫుల్ రష్ ఉండడం వల్ల. ఇది వీక్లీ ప్రతి మంగళవారం కూడాను మనకు దొరుకుతుంది ఈ ట్రైను. సో తిరుపతి నుంచి స్టార్ట్ అవుతుంది, షిరిడి వరకు వెళ్తుంది గైస్ ఈ ట్రైన్ అయితే. సో చాలా వరకు ఈ ట్రైన్ ఫుల్ రష్ ఉన్నది. మొత్తం కూడా అన్ని బోగీలు కూడా ఫుల్ అయిపోయాయి. సో ఇక్కడ వచ్చేసి నేను యూజ్ చేసిన యాప్, నేను టికెట్ బుక్ చేసుకునింది కన్ఫర్మ్ టికెట్లో. సో చాలా వరకు చాలా బాగుంటుంది ఈ యాప్ మొత్తం కూడాను. సో తిరుపతిలో స్టార్ట్ అయ్యి షిరిడికి అయితే వెళ్తుంది కాబట్టి ఫుల్ రష్. అక్కడ టెంపుల్, ఇక్కడ టెంపులే కాబట్టి మీరు ఇంకా ఊహించుకోవచ్చు మొత్తం ఫుల్ రష్ ఉంటుంది. ముద్దునూరు రైల్వే స్టేషన్కి అయితే వచ్చింది. సో టైం వచ్చేసి ఇప్పుడు 11:40 అవుతుంది. సో 11:40కి ముద్దునూరు రైల్వే స్టేషన్కి అయితే వచ్చాను. చాలా వరకు ఏదో రిపేర్లు చేస్తున్నట్టున్నారు చాలామంది వర్కర్స్ అయితే ఇక్కడ పట్టాల దగ్గర ఉన్నారు. హాయ్ చెప్పు. చాలామంది ఉన్నారు ఇక్కడ. సో గైస్ వీళ్ళంతా వచ్చేసి దగ్గర ఒక 33 మెంబర్స్ ఉన్నారంట.
వీళ్ళందరూ కూడా కన్యాకుమారి నుంచి తిరుపతికి వెళ్ళారంట. సో తిరుపతిలో దర్శనం చేసుకొని సో అక్కడి నుంచి తిరుపతి నుంచి మళ్ళీ ఇప్పుడు షిరిడికి అయితే వెళ్తున్నారు. ఇంకా చూడొచ్చు మీరు కన్యాకుమారి ఎక్కడుందో, తిరుపతి ఎక్కడుందో, షిరిడి ఎక్కడుందో. సో టెంపుల్స్ని విజిట్ చేయడానికి ఎక్కడెక్కడి నుంచో వస్తూ ఉంటారు. మన భారతదేశం యొక్క గొప్పతనం అదే. దేవాలయాలని, పుణ్యక్షేత్రాలని తిరగడానికి ఎక్కడెక్కడి నుంచో వస్తూ ఉంటారు. సో చాలా గ్రేట్ కదా. సో గైస్ చూడొచ్చు, మేఘాలు కమ్ముకుంటున్నాయి కదా, వర్షం కూడా కుమ్ముకుంటుంది. సో దగ్గర ఇప్పుడు ఆదోని దగ్గరలో ఉన్నాము. సో గుంతకల్ అయితే దాటిపోయాము. సో ట్రైన్ అయితే మంచి స్పీడ్లో వెళ్తుంది, చల్ల గాలి బాగుంది, క్లైమేట్ అయితే. ఇంకొక విషయము, మధ్యాహ్నము ఏం తినలేదు. అది ఎందుకంటే 12 గంటలకి ఆ టైంలో చాలామంది ఫుడ్కి వచ్చారు. సో 12కే కదా, ఇంకా టైం కాలేదు కదా, సో ఆకలి వేయలేదు అనేసి మళ్ళీ తిందాంలే అనుకున్నాము. సో ఇప్పుడు తిందామనుకుంటే ఎవరే కానీ రావట్లేదు, ఏమే కానీ ఐటమ్స్ కూడా ఏం రావట్లేదు. చూద్దాం. సో మొత్తం నల్లరేగడి చూడండి, సూపర్ ఉంది. వర్షానికి మొత్తం వాటర్ సూపర్ ఉంది లొకేషన్ అయితే. మార్నింగ్ టైం ట్రైన్ జర్నీ చేసేటప్పుడు మనకు ఎటువంటి టెన్షన్ అయితే ఉండదు. అట్లీస్ట్ 10 మినిట్స్కి ఒకసారి కానీ లేక 15 మినిట్స్కి ఒకసారి కానీ ఎవరో ఒకరు ఏదో ఒకటి తెస్తూనే ఉంటారు. ఏదో ఒక స్టేషన్లో ఏదో ఒక ఐటమ్స్ దొరుకుతూనే ఉంటాయి తినడానికి మనము. సో నోరైతే ఖాళీగా ఉంచలేకుండా ఉండలేము, ఏదో ఒకటి తింటూ పడితే ఉంటాము. పచ్చగా పండే పొలాలని ఫ్లాట్స్ మారి చేసి అమ్మేస్తున్నారు. సో ఇలాంటివి చూసినప్పుడు కొద్దిగా బాధ అనిపిస్తుంది. ఇదంతా చూడొచ్చు, అటు పక్క నుంచి ఇటు పక్క అందరూ పంటలు వేసి ఉంటాయి. సో మధ్యలో ఇది వచ్చేసి ఫ్లాట్లు ఎవరో వేస్తున్నారు. సో అందరిలో ప్యాసింజర్స్ బీభత్సంగా ఉన్నారు. సో వీళ్ళంతా ప్యాసింజర్లు లేకుంటే మామూలుగా వచ్చిన వాళ్ళు కూడా అర్థం కావట్లేదు. ఇంతమంది కడప నుంచి ఇంత దూరం వచ్చాను కదా, బట్ ఎక్కడే కానీ ఏ స్టేషన్లో కానీ ఇంత ప్యాసింజర్లు కనపడలేదు. కొంచెం ఫస్ట్ ఈ స్టేషన్లో ఇంతమంది ప్యాసింజర్లను చూడటము. ఆదోని స్టేషన్ దాటిన తర్వాత లెమన్ రైస్ అయితే తీసుకున్నాను. సో ఎంత వరస్ట్గా ఉందంటే ఇంకా చెప్పడానికి కూడా లేదు. ఒక్క స్పూన్ తిన్నాను అంతే, ఇంకా తినబుద్ధి కాలేదు. సో చాలా అంటే చాలా వరస్ట్గా ఉండింది. మ్యాక్సిమము ట్రైన్స్లలో ఫుడ్ మనం తెచ్చుకోవడం బెస్ట్, లేదంటే వీళ్ళు ఐఆర్టీసీ వాళ్ళు స్టేషన్ వాళ్ళు ప్రొవైడ్ చేస్తారు కదా, అదైతే ఇంకొద్దిగా బెస్ట్. ఇలా మామూలు ప్లాట్ఫామ్ల పైన వచ్చి అమ్ముతూ ఉంటారు కదా, సో వాళ్ళదైతే మరీ వరస్ట్ ఘోరంగా ఉంటుంది, అసలు తినలేము. టైం వచ్చేసి ఇప్పుడు 7:30 అవుతుంది. వికారాబాద్ జంక్షన్ దగ్గరలో అయితే ఉన్నాము. ఇంకా వికారాబాద్ జంక్షన్ అయితే రాలేదు. సో వికారాబాద్ అయిపోతుంది మళ్ళీ లింగంపల్లి అయిపోయిన తర్వాత సికింద్రాబాద్ జంక్షన్. సికింద్రాబాద్ జంక్షన్లో దిగుతానా లేక లింగంపల్లిలో దిగుతానా డౌట్. గచ్చిబౌలికి లింగంపల్లి నుంచి దగ్గర చూపిస్తుంది. ఇక్కడ స్టాప్ ఉండి ఆగారంటే ఇక్కడ దిగిపోతాను. ఇప్పుడే అయితే లింగంపల్లిలో అయితే దిగేశాను.
ఇంకా ఇక్కడి నుంచి మనము గచ్చిబౌలికి ర్యాపిడో బుక్ చేసుకొని వెళ్దాము, చూద్దాం. ఇంకా ఇదే మనం వచ్చిన ట్రైను, డైరెక్ట్ షిరిడీకి అయితే వెళ్ళిపోతుంది. తిరుపతి టు షిరిడి ట్రైన్ అయితే ఇది. సో గైస్, ఇంకా ఇది మన ట్రైన్ అయితే వెళ్ళిపోతుంది షిరిడీకి. ఎవరైనా సరే కడప టు తిరుపతి నుంచి హైదరాబాద్ వరకు కానీ, కడప నుంచి హైదరాబాద్ కానీ మధ్యలో ఎక్కడ ఎవరైనా రావాలనుకుంటే ఈ ట్రైన్ అయితే మా మంగళవారం పూటలో ప్రిఫర్ చేసుకోండి మార్నింగ్ టైంకు. లింగంపల్లి రైల్వే స్టేషన్ నుంచి గచ్చిబౌలికి ర్యాపిడోలో 141 రూపీస్ అయితే ఛార్జ్ చేశారు. సో ఇంకా ఫుల్ డీటెయిల్స్ మీకు ప్రొవైడ్ చేశాను అనుకుంటున్నాను. సో వీడియో నచ్చితే ప్రతి ఒక్కరు కూడా లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాబాయ్, లవ్ యూ ఆల్.